아, 갈치를 튀기고 나중에 또 굽나요? 예, 한번 구운 다음에 이제 소스를 끼얹어서 조리듯이만. 한번 저 구운 다음에. 그렇게 모양이 나오니까 약간 장어 같기도 하다. 저희 이제 소스로 조리면 맛있지. 자, 이제 조립니다. 이제 조립니다. 아, 벤토 스타일이구나. 오, 맛있겠다. 오, 진짜 맛있겠다. 자, 지금 뭐 갈치조림 덮밥. 갈치 덮밥. 자, 이제 1분 남았습니다. 1분. 20초. 최강록 20초. 천천히 해서 시간 많아요. 빠뜨린 거 없어요? 네. 뭐 안 올려요? 3. 자, 끝났습니다. 갈치, 갈치, 갈치.